อ๋อนั่นแม่มามามากูพี่จะได้ไหมล่ะมามาแม่งเลี้ยไอเดียจ้ามาแค่ไหนเนาะที่เล่พี่ยังไม่ไปไหนเนาะอ่ะเส้นเนี่ยชิ้นนี้เราไม่ได้บานเนี่ยกูพี่เย่ไอ้โอ้ยมาพี่ไม่ตัวเราเปล่าเราท้าไปไหนเนี่ยเป๋บัววุ่ยช่วยเลยไม่ดีกว่าเป๋ตะเนี่ยဆိုတော့အကုန်လုံးငေါထားခဲ့อืมဟာဘယ်လိုလုပ်ရမလဲဟမ်ဘုကောင်တန့်စင်ပြောတယ်ออนไลน์မှာအခုနာမည်ကြီးနေတယ်ဒီရရှာညာနာမည် TV ဆိုတော့ရှိတာပဲဟာဟုတ်ပြီငါတို့တွားပြီးတော့ချိတ်ဆိတ်လုံးมาရမယ်သူ့ဟာအခုပဲငါတွားမယ်เดวิดอ๋อโกบิวเมสิเลแลมาบิวยောက်ลาล่ะอ่าเมสิเลแลมาอีลาราหมอบาวฮะเดวิดอยู่ซะแซ่แม่ๆลาราอะกูก็มาเตียได้อธิจันดิอืมอะจังหมดเลยโหปูซาฉินนี่บาดิชาหมดอะเอาละไอ้ฉินโหมะเลโกบิวโดเมียยีซาเนี่ยเปลี่ยนมาเวเดวิดอยู่ตริยารอเลยอะโหดิมาอ๋อดาเนี่ยโกบิวอ่ะตะเกยไอ้ถาปิ้วออกมาล่ะไอ้บอฮะงาไอ้หนองตะเกยปิ้วจิงาไอ้อะเตยอยู่อ่ะแลไอ้หนองปิ้วติงปิ้วแท้ได้อยู่แลยောက်นี่บีအပြီးတော့ငေါ့အသေးခွေးရဲ့ကောင်မလေးတဲ့ตาနဲ့မိမတယောက်ငါလိုချင်တဲ့ဟာအဲ့ဒါနင့်ကအလုပ်လိုက်တာကောင်းပါပြီကိုပြူဆန္ဒတားကြီးဒေဝီလုပ်ပေးပါမယ်ကိုပြူနဲ့ live ဖက်တဲ့ဖူးစာပဲဒေဝီမှာရှိပါတယ်အဲသူကအရင်လည်းဖြစ်တဲ့တော့ပြဿနာလည်းရှိအားကိုမယ်နော်ဟောဒါဆိုရင်ငါသူနဲ့အမြန်ဆုံးတွေ့ချင်တဲ့ဟာလုပ်ပေးနော်အဲ့ဆိုဒေဝီအမြန်ဆုံးစီစဉ်ပေးလိုက်မယ်အဲအချိုးကြောင့်တော့ဖုန်းနဲ့ပဲလက်ရှိလိုက်မှာပေါ့အာဒါဆိုရင်ဟိုအလုပ်တဘောရလေးဟိုဆယ်ရံငွေဘယ်လိုပေးရမလဲဟို KB နဲ့ပေးရမှာ cash နဲ့ပေးရမှာဘောဆယ် cash ရနေနေလို့ KB နဲ့အဆင်ပြေလားရပါတယ်ဒေဝီရဲ့ကပေးကောက်ကိုပဲပို့ပေးလိုက်လေအားကိုရနော်ဒေဝီဆိတ်ချဆိတ်ချအားကိုရရောက်အောင်လာတာဟုတ်ပြီဟုတ်ပြီဂူးဆိုင်ပြောင်းတော့ကိုပြီဟုတ်ကဲ့တော်သေးတာဗောဒေဝီနဲ့တွေ့လို့ခလုတ်ထီတော့အမီတာရီစားနဲ့ပြက်မှာပဲဒေဝီကိုသတိရတယ်လူပြိုကြီးရေရှာပေးရမှာပေါ့အဲကိုပြူအော်ဒေဝီအော်လေဒေဝီလေးလမ်းမှာလှုပ်ရှားနေစို့နည်းနည်းလောက်ကျသွားတယ်ရပါတယ်ဒေဝီရဲ့ဒေဝီကအလုပ်များတဲ့သူဆိုတော့နားလည်ပြီးတယ်ဒါနဲ့ကိုပြူရှာခိုင်းတဲ့ဖူးစာရှင်လေးကမင်းဟာသိလားပါမလောက်လားဘာမှလဲအော်မင်းနေတာကိုပြူရဲ့အာကိုပြူရှာခိုင်းတဲ့ဖူးစာဖေကသူ့လေသူ့နာမည်ကအောင်နဲ့ဟမ်ဒီဘာအောက်တွက်ဒေဝီရှာပေးရလဲဖူးစာရှင်လားတိုက်တာဒေဝီဒီလိုလှုပ်လိုက်တာလေဒီစင်းတဲ့ရှင်နင်တော်လှုပ်ရတယ်ဟာအစိမ့်နေချင်းနေလှုပ်မနေပါနဲ့ကိုပြူရဲ့ तू อ่ะကိုပြူရဲ့တဘွားလို့ပြောအောင်လို့ထားပေးနိုင်နေအယုတ်ဒီမှာဟုတ်တယ်ပြောင်းနေပြီးတော့တစ္ဆာရှိရှိနဲ့အနွတ်တာမနေတဲ့လူကိုပြူရဲ့ငါနေ့ကိုပြောမယ်နော်နေသူ့ကိုပြန်လို့မလားငါနေ့ကို KB နဲ့ပြီးတဲ့ဆန်ဝီတဝက်ငေါ့ပြန်ပေးပါပြောဒေဝီနဲ့ထန်ရောက်တဲ့ပတ်စံပြန်ထွေယူထုံးစံမရှိဘူးငါကြာမှဖြစ်မယ်စဉ်းစားလဲစဉ်းစားလဲအော်ဒီဒီဟာဒီဒီငါပတ်စံပြန်ပြီးဘာတွေးဝေးနေရလဲဒါအလုံးမဖြစ်ဘူးနော်နင်အော်ကိုပြူရဲ့ဒီဝီကချစ်စွတ်စားတာပါဒီကိုစိတ်ကြီးနဲ့ပေးစားစရာလားချိတ်ပေးစရာလားကိုပြူရဲ့ဟင်ဟဲ့ပြီးရောဒါဆိုရင်ငါည48နာရီစောင့်မယ်အဲ့48နာရီမှာနင်ငါ့ကိုမပေးဘူးဆိုရင်တော့နင်တို့ကလည်းပြန်မယ်ဟုတ်ဒီမှာဒီတစ်ခါတော့ငါ ग्वाइ မီချင်ပါလေပြေးပြီးသမျှအထဲမှာဒီတစ်ခါတော့ငါနာမည်ပြတ်တော့မယ်ထင်ပါတယ်ဟဲ့မဖြစ်ဘူးမဖြစ်ဘူးငါရာဇဝင်အကြမခံနိုင်ဘူးဟဲ့ချောင်းမနေလဲပြန်တော့ငါလဲပြန်တော့မယ်အယုတ်ဒီမှာလုံးရတယ်လုံးရတယ်ဟဲ့ညီမတို့อ๋อมะมาอัตแช่อยู่มั้ยเนาะมะมาจองมั้ยมะเนี่ยไอ้แม่มันตีเลยมะมาเลยยောက်ล่ะตีเลยเนาะเดวีงาเนี่ยสู่แล่นเนาะนี่ซีบัวนี่แล้วซ้ําแท้เนี่ยงาอโยอีแบ่ลงมาอ๋อมะมาเยยောက်จ้าสรอยู่ก้องเนมะมาเยไอ้โหดิมาเลยมะมางาเปียวเล่าแค่พี่รอโหตั้วจินน่ะล่ะเอ้กูหมายกูเอลุเปียวเสียล่ะอโยอีเล่าเลยสรลิ้นไส้ตาไส้กုံโลตุนยาด้วยอยู่จี้พี่ไส้เนียโลอ๋อมะมาเยဘွားမအချစ်ရှိမှပြောစရာကောင်းတာမမရဲ့မလဲမမဟိုနိုင်ငံခြားကိုထွက်သွားတယ်မမရဲ့ချစ်တူဟာမီကိုပဲလွမ်းနေတော့မှာလားတစ္ဆာမရှိတဲ့လူအတွက်နဲ့အချစ်ကိုဟာမီစားမှာနေမမရဲ့မမကိုပြီးဆိုတဲ့လူနဲ့တွဲကြည့်ပါလား तू อ่ะချစ်လဲချစ်တတ်တယ်တစ္ဆာလည်းရှိတယ်မမရဲ့တော်ပါဒီဝီရဲ့ဘယောက်ျားမှမယုံတော့ပါဘူးဩမမရဲ့ဒီတခါတော့ညီမလေးရွေးပေးတဲ့ဖူးစာရှင်ကိုပဲမမတွဲကြည့်လိုက်ပါညီမလေးအာမခံတယ်မမသူ့ကိုမြင်တာနဲ့သဘောကျပြီးကြိုက်သွားလိမ့်မယ်လေ
ข้าเราข้าบาดเดียวเย่น่าสนใจตัวด้วยจีไรไหมลินี่ตัวดอมหัวเนาะกูมากูรู้มาเป็นเฮ้เชื่อว่าไม่ว่ามึงยังล่ะมึงยังล่ะกูมาจีกูมาจีน่าเล่นมึงจะด้วยพิงทารีจีน่าสกาลีด้วยเมียวูซีไปเชื่อไม่เชื่อกูไปอาเคบีกูมียาดอบุ้มไม่งูชื่อดีมึงเดี๋ยวลายเลยไม่มาด้วยมามาอ๋อเปียวเราอยู่อีโลกไม่รีบาลีเนี่ยเอาคู่จ้าเราจีนเลยจ้ะไม่รีบรีบาลีเนี่ยเนี่ยรีบไปแชร์บ้าอุ้มมาเองเขาบอกจะมีเอ๋ไม่รีบเราอยู่ชมมาเนี่ยแต่วันนี้สุดท้ายมาลีเขาบอกอยู่มาเอ๋อ๋อแต่เนี่ยมามากูพี่ว่าใจเด็ดไหมล่ะอะโชว์ยี่มาลีกูพี่นึกว่าตัวอะไรอุ้มมาดีมาไม่ซ้อนเลยเนาะไม่รีบตีขาจ้ามาแค่ไหนเนาะชิ้นแรกผิดยังไม่ปีเลยเนี่ยตัวอะไรไหมเนาะเอวีเนี่ยนะพี่เสร็จพี่เสร็จไม่รู้นะเนาะมาแล้วงานให้ผู้จ่าจริงทีนี้มางานให้ผู้จ่าจริงเนี่ยชามาด้วยไปอยู่ส่วนเนาะงานนี้ไปทาเลยเสียแต่ว่าไปยังไม่ได้มาเนาะไอ้โหดิมาเอ้กูอยู่เอ้เทวีว่าเนี่ยแม้จะลงเนี่ยลงตาเนี่ยดิมากูอยู่โหมาจิดาสกาลีด้วยเมียวูซีไปชินไปชิกูไปอาเคบีกูมียาดอบุ้มไม่งูชื่อดีกูอยู่กูอยู่นั่นไงทีวีเอพี่เปล่าจ้ะมาแต่ว่านั่นลงเนี่ยกูเปล่าจ้ากูเนาะไหมเอ๊ะกูพี่เป็นนั่นลงเปล่าถอยมาแล้วกูพี่เนาะสกาวเส้นมันน้ำมันเอ้ทีวีจิ้มน้ำมันเนี่ยงาเปล่าดีนั่นลงถอยจ้าเนี่ยเปล่าละอ๋อได้ทีวีงานนี้กูปีไทยเซียนแต่ว่าเอ๊ะน้อยแต่งานนี้กูน่าจะปูไปไหมเนี่ยงานผู้สาวจะชุดกูพี่ตะเกียบว่าเนาะตะเกียบว่าหานี่กูเล่นไม่ละตะเกียบไม่มาละละไอ้ส่วนไล่ปูไปมันละละละไม่ใช่ไปไหมกูละละละเอ๊ะดาเย่เชื่อเสียกาวมีเย่ไล่เลยยามาเรียกมาม่าชอมาม่าชอดาจ้ารอกูพิวเลยมาม่าเอามีมีชีนั่นเราก็ไม่ได้ชิมอีกตัวเลยรูปพิวตัวอีเลยเทวีนี่ไอ้ดินนั่นเราเอามาเท่าดอกงาบ้าตางาไม่เสร็จเลยตรงนี้อ๋ออ๋อชอจันน้าเนี่ยกูพิวแบบยาจันน้าเลยโอ้ชอมีมีชีชิมอีกตัวเลยจันน้าพี่พี่พี่บ้านเนาะเนาะเก้นี่เอาตาไอ้สกาวเปล่าจ้าแล้วเนาะดีวิชินี่ตัวจ้านี่เอาตาไม่น่าปูจ้าดิพี่เนี่ยเอาไหมดีวิตัวแล้วไหมเนาะไอ้โหดิมาเอ๋มามาดีวิไม่เนี่ยเนาะมาตัวแล้วไหมเนาะไอ้โหดิมาดีดีค่ะเหรอดีวิพี่ไล่เดียร์เนี่ยเหรอตัวนี้เอาเองเราจะเจ๊เด็กกูใส่ตัวตัวที่อ่ะบ่แกผู้จ้าชินรู้ชินเหรอเนี่ยนั่นแหละดีวิชิลาให้จ้าเนาะ